subscribe Saksham Vizag. Watch, like, share and comment. Thank you. Murari Surachitalingam Nirmala Bhasita Shobhitalingam Janmaja Dukkha Vinashakalingam Tat Pranamami Sada Shivalingam Devamuni प्रवराचितलिंगम कामदहन करुणाकरलिंगम रावणदर्पविनाशकलिंगम तत्प्रणमामि सदा शिवलिंगम देवमुनि प्रवराचितलिंगम कामदहन करुणाकरलिंगम रावणदर्पविनाशकलिंगम तत्प्रणमामि सदा शिवलिंगम सर्वसुगन्धसुलेपितलिंगम बुद्धिविवर्धनकारणलिंगम सिद्धसुरासुरवन्दितलिंगम तत्प्रणमामि सदा शिवलिंगम सर्वसुगन्धसुलेपितलिंगम बुद्धिविवर्धनकारणलिंगम सिद्धसुरासुर 4 సంవత్సరాలు సర్వేపల్లి రాధాకృష్ణ గారు కట్టించింది. భక్తులు కూడా బాగానే వస్తున్నారు, బాగుంది. ఈ ఊరు పేరేంటి? అడ్డాప్శీల. అడ్డాప్శీల ఏంటి ఈ నంది ఏంటి చెప్పండి కొంచెం. జ్ఞాన ఈశ్వరుడని ఇక్కడ పెట్టారు. ఈ నంది మహానంది. అది రాయి చెక్కారు, విగ్రహం కాదు. ఒక బండరాయి ఉంటే బండరాయితో చెక్కారు. కోట్లింగాలు ఇక్కడ కూడా వెలిసి ఉన్నాయి, చుట్టుపక్కల ఉన్నాయి. ప్రపంచంలో కల్లా ఈ పెద్ద నంది పెద్దదే. ఆ దేవాలయం కూడా ఇప్పుడు 12 సంవత్సరాలు బట్టి మంచి అభివృద్ధిలోకి వచ్చింది. అది ప్రైవేట్ సంస్థ పట్టుకోబట్టి, గవర్నమెంట్ ఉంటే ఇలా రాదు. బాగానే ఉంది. పూర్వీకులు చెప్పింది మేము చెప్తున్నాం. అలాగే అక్కడ ఒక పెద్ద బండరాయి ఉందండి. ఆ బండరాయి 2009, 2010లోన అక్కడ డెవలప్మెంట్ చేయడానికి మర్నాటి అవిటినాయుడు గారు వచ్చినప్పుడు ఇక్కడ దుంపలపూడి కృష్ణ గారు శిల్పి ఉన్నారు. ఇక్కడ మహంతు జగన్నాథ్ దాస్ బాబాజీ గారు 7వ తరంలో ఆయన కూడా ఉన్నారు. ఈ శిల ఇది నంది ఆకారంలో ఉండడం వలన నందిగా మారిస్తే బాగుంటుందేమనేసి ఆయన నందిగా ఆకారంలో మార్చారు. అది ప్రపంచంలో కాదు, మన భారతదేశంలో అతిపెద్ద నంది అనేసి ఆలువీళ్ళు చెప్పడం వల్లే మాకు తెలిసింది. 28 అడుగులు ఎత్తు, 42 అడుగులు పొడవులో ఉందన్నమాట.